人叫做 human beings， 生物係 living beings， 神仙鬼怪就係 supernatural beings。being 係名詞，指任何存在嘅東西，冇褒義亦都冇貶義。動物英文可以用呢啲字 creatures、animals、beasts。不過 beasts 通常指四足嘅動物，亦都經常指猛獸。中文稱人做動物似乎冇乜貶義嘅意思，但係西人稱人做 creatures、animals 或者 beasts。就經常有憐憫或者貶抑的意思，這一點就是文化分別 cultural difference。 先排有人大概這樣說，我不介意做政治動物，但是我不願做政治禽獸。我認為應該是這樣譯，政治動物就是 a political being， 政治禽獸就是 a political animal。 這樣世人一聽就會明白比喻的意思，世人覺得 a political creature， a political animal，A political beast 分別好味，即時傳譯嘅非常艱巨，瑕疵難免。政壇熱鬧，我哋經常聽到啲有趣嘅詞語，有一個咧就係 lip service 咁樣用法。He pays lip service to human rights， 佢聲聲支持人權，實際咧就違背人權，即係口是心非。Lip 就口唇啦 ，lip service 即係空言啦。有啲人對有權勢嘅人唯命是從。呢啲咁嘅人咧，可以叫做 yes man 啦，口口聲聲都話 yes 噶嘛。俗話我哋有馬屁精，有擦鞋仔，英文都有個俗語嘅噃，就係 bootlicker。boot 咧就係靴啦 ，lick 咧就係舔啦。所以 bootlicker 嘅含義咧，比擦鞋仔更可悲。講得正經啲啦，纖眉者啊，拍馬者啊，咁英文有個咁正經嘅字就係 sycophant。我哋叩頭，一就表示恭敬，二就表示卑躬屈膝。西人將呢個字直譯成 kowtow， 表示奉承、謙媚、屈服。奉承嘅態度可以用呢個形容詞，就係 obsequious。一個 obsequious 嘅人，肯定係 yes man。英文有啲名詞係用 ship 包尾嘅，好似 friendship、hardship、workmanship、sportsmanship。今日講兩個咁上下嘅字，第一個咧就係 one-upmanship， 呢個字嚟自 to be one up on someone， 即係勝人一籌。做生意講求著著領先嘅，所以 you need to be one up on your competitors， 亦都所以 success in business depends on one-upmanship。第二個字係 brinkmanship， 直譯成中文咧就係邊緣政策。冇幾耐之前，聯合國要求北朝鮮放棄生產核子武器。北朝鮮初而否認有生產，繼而採取強硬態度，拖到無可再拖，去到衝突邊緣先至改變態度。呢種咁嘅政策咧就係 brinkmanship 邊緣政策啦。Brink 解邊緣，平時可以咁用 on the brink of death 死亡邊緣 ，on the brink of war 戰爭邊緣 ，on the brink of success 成功在望。中文有位勇者不懼啊，勇咩意思？不懼咩意思咧？一啲都唔簡單噶。講英文啊，匹夫之勇可以用 bold 呢個字，最好用 reckless 同 foolhardy， 等於中文嘅魯莽。講正面嘅勇啦，最普通就係呢個字啦 ，brave。其實呢個字有臨危不亂嘅含義嘅噃 ，courageous 差唔多，但係有義不容辭嘅氣概 ，dauntless、undaunted。含義咧就係遇到失敗都唔氣餒，等於中文嘅不屈不撓啦。Fearless、intrepid 呢兩個字嘅意思係乜咧？就係敢於犯險，不畏權勢，不畏艱難。啲冒險家最好用呢兩個字啦。Valiant 好似武士咁，有救災扶危嘅氣概。Heroic、gallant 呢兩個字嘅含義咧就係可以為咗崇高嘅理想壯烈犧牲。最後我問你啦，黑夜違法飛車嘅人用邊個字形容最好啊？Wagon 啊，基本上就係四輪車，可以咁樣寫。有人問點解去到啲大西餐廳度可以食 wagon 嘅？記住 wagon 唔食得噶 ，wagon 等於 trolley，trolley 係手推車，上面擺有牛肉、羊肉或者豬肉，我哋食嘅咧就係肉，唔係 wagon。用 wagon 可以構成呢個字 bandwagon， 睇字面咧就係樂隊車，但係平時多數咁樣用嘅 to jump
on the bandwagon 等于中文的看风洗礼, 赶风头, 或者一窝蜂, 先排舞兴karaoke 的, 有些是本钱的人都说去开一间karaoke, they were jumping on the bandwagon. They were jumping on the bandwagon. 我的朋友视酒如命, 医生吩咐他戒酒啊, he's now on the wagon. On the wagon 就是戒酒啦, 但我看这个人的性格, 没多久他会喝回的, 如果没事的话, he'll be off the wagon. Off the wagon. 我就没事啊, 因为 I'm teetotal. I'm teetotal. 我是不喝酒的, I'm a teetotaler. I'm a teetotaler. 我是一个不喝酒的人。